ఈ ఏరియా గోపవరం పంచాయతీ 13వ వార్డు వాసవి కళ్యాణ మండపం బ్యాక్ సైడ్. రాత్రి పడిన వర్షాల కారణంగా ఇళ్లల్లోకి నీళ్ళు వచ్చి ప్రజలు చాలా అవస్థలు పడుతున్నారు. ఒకసారి ఇంట్లో చూడండి నీళ్ళు ఎట్లా దిగినాయో. ఒకసారి చూడండి నీళ్ళు ఎన్ని ఉన్నాయో. ఇంత అవస్థ పడుతున్నారు ప్రజలు, అసలు కూర్చోలేదు. మోకాల లోతుకి నీళ్ళు ఉంటే అసలు ప్రజలు ఎట్లా ఉంటారు ఇక్కడ. ఇక్కడ ఇంకొక ఇల్లు చూడండి ఒకసారి. ఇంట్లో పడేదానికి తట్టుకునేదానికి తేడా ఫోటో పడుతున్నావు. నమస్కారం. #ప్రజావాణి అని యూట్యూబ్లో టైప్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. మన ప్రజావాణి ఛానల్కి ప్రతి ఒక్కరూ సహకరించండి.